এ, কই দে, কই দে। কই দে বে? যাইমু, ও সামনে যাইমু। এ? আমার দক্ষিণ বাড়ি, চাচির সামনে বাড়ি। যাইমু, তুমি বা গফ লাগবো, আমি গাড়ি সাইড করিলে, তুমি গফ লাগলে রে ভাই, দুনিয়ার হকলতা গফ লাগাই দেও। আমি গাড়ি সাইড করি, এরপরে জিকাই তুমি কোনানো যাইতায়, এরপরে যাইমু তুমারে লইয়া। অখন আমারে কও, তুমি কই যাইতায়? যাইমু আমার দক্ষিণ বাড়ি, চাচির বাড়ি। কেনে যাইতায়? যাইমু ওটার লাগি, আমার চাচি যাইতা গি লন্ডন। অখন চাচির গেছে বুলে সকিনা আফায় কইছইন ফোন দিয়া, হুকইন দিতাম। হুকইন। অখন আমি আমরার বাজার থাকি আনছি, গেরামর বাজার থাকি। বুঝছি, অখন হুকইন পাঠাইতা, লন্ডন হুকইন পাঠাইতা। লন্ডন হুকইন পাঠাইতাম। মানে আমার কথা হুনো অখন তুমি। ও যেন আমরার বাংলাদেশো যেন, সিলেটো যেন লন্ডনি অকল আইন, সব বিদেশি অকল আইন না নি? জি। আইলে তারা মেহমানদারি যাইন না নি, বা ভাত খাইন, তখন খালি মুরগির মাংস, গরুর মাংস, ছাগলর মাংস, মিট। তারা মিট ছাড়া কুনু মাত নাই, খালি মিট খাইতা মাংস। তারা এ সময় আইয়া হুকইন খাইন না, খাইন না, আমার ওটা প্রশ্ন তারার গেছে। তারা এ সময় কেনে আইয়া হুকইন খাইন না? যা 6 মাস, 2 মাস থাকইন, হুকইন খাইয়া শেষ করিলিতা, লন্ডন নিয়া খাইতা কেনে? আজারি লন্ডন হুকইন নেইন, নিয়া ও থুড়া বাড়িত থুড়া অগরো, থুড়া অগরো দেইন, নিয়া নিজে কিচ্ছু পাইন না। অখন আমি কই তুমার সকিনা আফারে কইও, হ্যাঁ। যেন দেশো যদি নাইন, তে হুকইন খাইতা, আর দাওয়াতো গেলে ইলা খানি গরুর মাংস, ছাগলর মাংস, ইতা লইয়া বেশি ভাব মারতা না, বুঝছো নি? অখন বুঝছো নি আমার কথা? বুঝছি ভাই, তুমি কিতা কইবা তুমার সকিনা আফারে? কইমু তুমি আর দেশো আইলে গরুর মাংস, মুরগির মাংসর লাগি পাগল অইও না। অয়। না অইয়া ডাইরেক্ট যাও, হুকইনর লাগি পাগল অইও। এই যে বাজার থাকি হুকইন আনছি। বুঝছি। অখন তার কিতা কইও, অখন তুমি যাইতায় গি নি? জি। আচ্ছা। গ্যাসর টেকা দিও আমার, বুঝছো নি? সকিনা আফারে কই আমার দিতা গ্যাসর টেকা। আরে ভাই, আমি আইছি আল থাকি উঠছি, আর আমি কখন কই দিয়ে দিমু? ভাই, আমার গাড়িত নামো ভাই। নামো। এই ভাই, বার করি দিলাম ওখানে। নামো, নামো। আচ্ছা, পরে দেওয়া যাইবো নে। ওটা মাগনা না, এখন তো দুনিয়ায়। আচ্ছা, পরে দিমু নে। গাড়ির গ্যাস ভরা লাগে। আমি আবার বাতাসর টেকা দিলাইমু নে। চাকার বাতাস। আচ্ছা, আর বাস চলো।